মাতিস, আরে ভাই, অখন যে যা তুতি, বেটা যে কাপড় উপর কিনেন দেবো। বালা বেটি পাইছে যে রে ভাই, আরো ফুটি। আয়, যেলা মুখ দি কইরা ইলা নায় রে বউ। এমনে উষ্টি কোনায়। আর বুঝিল তুমি দামে বিয়া করাইতা। অখন আর সুন্দর দিন রইল নি রে বউ। বয়স অই গেছে, অখন আর সুন্দর দি কিতা করতায়। বালা মানুষ অইলে বুঝছত নি। এমনেও মান সম্মান মিলে, বালা কাপড় চোপড় লাগে না। ইয়া আল্লাহ, এইন ইনো বইয়া কিতা করইন বা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। মাই, বউত বাক্কা অয় দিনে দেখলাম বা ভাই, কানো আছলায়? না রে ভাই, অখন দেখতে গেলে আমারে কত দৌড়াদৌড়ি থাকি সারাদিন। একবারও ভাই বার টাইম আছে নি আমার? আস্তা দিন থাকি রে ভাই দৌড়র উপরে আছলাম। ও ভাই, আরে ভাই, বইছি থুড়া অখন জিরানিত। ও মা, ই কিতা কও বা ভাই, ওলা ব্যস্ত অইছো নি তুমি? কানো ই দৌড়র উপরে আছলায় কও, কিতা অইছে? ইয়াল্লা, ই কিতা কস, তুই ইতা জানোস না নি? ভাতিজার নু কইন্যা ঠিক অই গেছে। কিতা কও? কইন্যা ঠিক অই গেছে। কার বা? ভাতিজার। তুমার ভাতিজার নি? ওরে ভাই, হেদিন দেখলে না নি মিষ্টি মাষ্টি লইয়া কইন্যা দেখাত যাইয়ার। আল্লায় দিলে রে ভাই, কইন্যা অই গেছে। ও, তে তো বালা রে বো, আলহামদুলিল্লাহ, বুঝছো নি? বা আইজ কুন, অউ যে হেদিনকু যাও, হেদিন গিয়া লগালগ অই গেছে নি বা কইন্যা? ওরে ভাই, অউ দেখাত গিয়া কইন্যা অই গেছে, আর দৌড়াদৌড়ি লাগছে না। কইন্যাগু রে ভাই খুব আমলদার, বালা মানুষ, বুঝছত নি? আমার ভাতিজায় রে ভাই খুব সুন্দর কইন্যা পাইছে, গঠন গাঠন আছে। দেখতে বাক্কা মায়া লাগে, বুঝছত নি? আর ইখান তো রে ভাই কথা নায়, বেটিগু আমলদার, বুঝছত নি? ও আমলদার বেটি না নি? অতে তো বালা রে বো, যাওয়ার কইন্যা দেখা লাগলো না, কিতা কও? আমলদার বেটি অইলে অইছে রে বা। ওই, ওই। এক বিয়ার টেকা খরচিলিছি রে ভাই, কইন্যা দেখার, বুঝছত নি? এরপরে তো কইন্যা মিলাইতাম পারি না। যাই হোক রে ভাই, এগু কইন্যা অই গেছে। ওই রে বা, বউত টেকা খরচিলছো কইন্যা দেখাত নায় নি? যাও অখন এগুতা ওয়াই, কিতা কও? তখন ভাতিজা কিমান খুব খুশি রে বো, নায় নি? ওই ভাতিজা খুব খুশি। ভাতিজা রে ভাই, অখন যে যা তুতি, বেটা যে কাপড় উপর কিনেন দেবো। বালা বেটি পাইছে যে রে ভাই, আরো ফুর্তি। ওই রে ভাই, কিতা কও, বিয়া করতা ফুর্তি তা বানানি, হে? যাই হোক, কত কইন্যা দেখলা রে ভাই, ভাতিজার লাগি, নায় নি? কত গইবো এক আনুমানিক? ইয়াল্লা, ইতা হিসাব ছাড়া রে ভাই। কইন্যা দেখতে দেখতে কই আর হুনে না নি। এক বিয়ার টেকা খরচিছি রে ভাই। ওই রে বা ভাই, ঠিক আছে, বউত টেকা খরচিলছো, নায় নি? যাও, ইয়ো কখন কইন্যা এগু অই গেছে, অখন তো আর আল্লার রহমতে যাই হোক, বালা অইছে রে বা, বুঝছো নি? আরো টেনশন আছি রে ভাই, বুঝছো তুমি? ই কিতা কও বা ভাই, টেনশনও কিতার লাগি তে? কইন্যা ঠিক অই গেছে বা, খুশির খবর, বিয়া করাইতায় ভাতিজারে, অখন ই টেনশনর কিতা? আয়, যেলা মুখ দি কইরা ইলা নায় রে বউ। ভাতিজাগুরে বিয়া করাইতে অইলে কত পয়সা দরকার জানো নি? কিছু তো খরচ অইবো বা ভাই, বুঝছো নি? বিয়া করাইতায় যখন দুমে দামে করলে তো কিছু খরচ অইবো। মা, দুমে দামে অত বড়াই নাই রে ভাই, এমনে উষ্টি কোনায়। আর বুঝিল দুমে দামে বিয়া করাইতায়। ও, দুমে দামে করতায় না নি? না, না, অত পয়সা কানো পাইতে রে ভাই। হায় রে ভাই, ইনো আর কয় টেকা খরচ অইবো রে বা ভাই, বুঝছো নি মা? কিছু গাঁওর মানুষ তো লইয়া যাইতে অইবো, একটু দুমে দামে করলায়, তুমারও কুটুম খেশ আছইন না নি? নিরায় না নি তে, কুটুম খেশ নিতায় না নি? আরে বা, তুই বুঝতে না তো, পয়সা খরচ রে অয় না। ইয়া আল্লাহ রে বা, দূর। আচ্ছা, তুমার ভাতিজায় কিতা কইন, কিলা বিয়া করতা তাইন? তার বিয়া হে কইবো নি, দুমে দামে করের না। যাই হোক রে বো, তুমার ভাতিজা আর তুমার লাখান কিপটা নায়, বুঝছো নি? কিপটামি নায় রে বো, কিপটামি নায়। দুমে দামে করতে অইলে তো টেকা লাগবো। ওই রে, ইখান তো ঠিক। টেকা কানো পাইতায়? ওইখানও ঠিক রে বা, পয়সা কানো পাইতায়, পয়সা অইলে তো আর দুমে দামে করতায় পারলায় না, না নি? আর ভাতিজার বিয়া রে বা, তান শখ আছে, বুঝছো নি? একটু দুমে দামে করিও, অত একবারে ইয়ো করি করিও না, বুঝছো নি? গেইট টেইট বান্ধিয়া কিছু সুন্দর সান্দর করি করবায়। ইয়া, তুই তা যুক্তি আমার ভাতিজারে চাষ দিবি। ইয়া মাবুদ, দেখছো নি, অউ লগালগ গেলায় গি ইয়ত। কিতা কেনে ইতা যুক্তি দিলে কিতা অইছে? তোর বেটা গেইট গাইট বান্ধিতাম, অতা পয়সা আছে নি? আচ্ছা রে বা, দূর, ইতা বাদ দেও, তুমি তুমার তান যেখান ইচ্ছা অখান করিও, বুঝছো নি? আচ্ছা রে বা ভাই, তুমি কেমন কিনা কাটা করলায় তে বিয়ার লাগি? না রে ভাই, আমি কিতা কিনতাম, আমার যেতা আছে অতাউ শুকরিয়া। ভাই রে, তো ফুটানি করা ঠিক নায়। ও, তে যাও রে বা, তুমি বুঝছো বালা, তুমার যেতা আছে আর কিনতায় উনতায় নায়, নায় নি? ইয়া আল্লাহ, না রে ভাই, এরে ভাতিজার বিয়া যখন, বুঝছো নি, এরপরে লুঙ্গি এখান আর পাঞ্জাবি একটা কিনিলিও, বুঝছো নি? তো ফিন্দিয়া যাইতায় পারবায়, সুন্দর লাগবো দেখতে। অখন আর সুন্দর দিন রইল নি রে বো? বয়স অই গেছে, অখন আর সুন্দর দি কিতা করতায়? কুনু মূল্যে ফিরলে অইছে রে বো, সুন্দর সুন্দর লাগের না। হায় রে, তো কিতা অইলো বাবা, ই বয়স অই গেল করি, অখন কিতা ভাতিজার বিয়াত কাপড় চোপড় কিনতায় না নি, বালা কাপড় চোপড় পিন্দিয়া যাইতায় ভাতিজার বিয়াত, আর একটা মান সম্মান তো আছে, বুঝছো না নি? নিজে বালা না অইলে রে বো, বালা কাপড় চোপড় কুনু লাগাইয়া কুনু লাভ নাই। বালা মানুষ অইলে বুঝছত নি, এমনেও মান সম্মান মিলে, বালা কাপড় চোপড় লাগে না। ওই রে বাবা, ইখান ঠিক আছে, বালা মানুষ অওয়া লাগবো, কিতা কও? না, ইখান ঠিক রে বাবা, বড় সুন্দর কথা, বুঝছো নি? আচ্ছা রে বাবাই, দাওয়াত দুয়াত ইতা মানষরে কেমন দিছো তে, দিছো নি না? ভাইরে, কুনবায় কিতা করতাম, কুনতা চিন্তা করি পাইয়ার না। যেবায় যাইবে ওবায় পয়সা লাগে, যেবায় যাইবে ওবায় পয়সা লাগে। কুনবায় কিতা করতাম, চিন্তা করি পাইয়ার না। ওই রে বা, যে সময় বিয়া লাগাইছো, যে তো টেকার লাগে, অখন কপালটাত এমনে আগুন দাম না নি? ওরে ভাই, আল্লার হুকুম, আর কিতা করবে, আল্লার আল্লাহ। ওই, ওই, ইখান ঠিক আছে রে বা, আল্লার হুকুম, কিতা কও? অখন আল্লার ইচ্ছা যেখান অইবো, অখান অইবো, হ্যাঁ? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।